আসসালামু আলাইকুম ভিউয়ার্স, আমরা আছি এখন উমরপুর বাজার। এখন টাইম আপনার প্রায় 5টা আশা পড়ে গেছে। ভিউয়ার্স, আমি দেখউক্কা আপনারা যে বর্তমানে আজকে 5টার সময় আকাশের কি অবস্থা। দেখউক্কা, আকাশে প্রচুর মেঘ। দেখউক্কা, প্রচুর মেঘ আকাশে। আমরা এখন আজকে সম্পূর্ণ বাজার ঘুরমু। বন্যা অবস্থায় বাজারো কেমন মানুষ বা কি কি পাওয়া যায় বর্তমানে বাজারো। আমরা বাজার দেখমু, ঘুরমু। তো অবস্থা ভালা আছো? ভালা নি ভাই? ভালা, ভালা, পানির অবস্থা। ব্যবসা কেমন চলে বন্যা অবস্থায়? একবারে মান্দা, বেশি ভালা নাই। মান্দা। তো ভিউয়ার্স, আমরা অনুমোদনটা দেখমু আটি আটি। এখনো পানি কমছে না, দেখউক্কা। এখনো পানি কমছে না। করতে অইলে কিছু আত্মার দরকার। জি? ওই দান খয়রাত করতে অইলে কিছু আত্মাআলা মানষর দরকার। জি, জি। কোটিপতি আছে, তার নাই আত্মা। জি। 1 টেকা যদি দেয়, তা টিপা মারি ই লুটলে গালিলায়, জি। কি জানি দোকান যায় কি? জি। ও ওখানো আর কি, আর কিতা কইবায়? তো ভিউয়ার্স, আমরা দেখলাম যে বাজারো কিতা কিতা পাওয়া যায় বর্তমানে। ও ভাই, পানি নি? পানি। কতখান পানি? পানি আটু পানি। আটু পানি। এখন কুনু আশ্রয় নিছো? এখন আছি কোনো মধ্যে সামান্য বাওরা। সামান্য বাওরা। সকলে লইয়া খাওয়া দাওয়া ঠিক মতো নি? কোনো মধ্যে করলাম আগে। ত্রাণ বান যার নি আপনার গেছে? ত্রাণ এখনো গেছে না। এখনো গেছে না? কোন জায়গাত বাড়ি আপনার? মোল্লাপাড়া। মোল্লাপাড়া। এখনো কোনো ত্রাণ গেছে না? না। আচ্ছা। তো ভিউয়ার্স, আকাশের অবস্থা প্রচুর খারাপ, প্রচুর খারাপ। দেখা যায় বাজারো কত মানুষ, দেখউক্কা। আকাশের অবস্থা দেখউক্কা, যে হালা হাজ করছে, ভারী বর্ষণ হওয়ার সম্ভাবনা আছে। পানির খবর কিতা তোমরার? পানির খবর, পানি আজকে থুড়া কমছে। থুড়া কমছে? তোমার উঠানো বা দাড়িত পানি নি, না কিতা? উঠানো পানি। উঠানো পানি। উঠানো কতখান পানি? আটু পানি দেখি। তখন চলাচল কিলা কররায়? চলাচল নৌকা। নৌকা। সো ভিউয়ার্স, এখন আমরা ইউনিয়ন উমরপুর, এখন উমরপুর ইউনিয়ন প্রত্যেকটা মানুষ নৌকা ছাড়া গাড়ি ঘোড়া কোনো ব্যবস্থা নাই। আর আপনি যদি উমরপুর থাকি গোয়ালাবাজার যাইতা চাইন, তে রিক্সা 200 বা 100, মানে টু মাচ। প্রচুর বাতাসও দেয়, দেখউক্কা। হ্যাঁ? আজকে মেঘ দিলে আর চালানিও যাইতো না, এই 2-3 দিন চালাইতাম পারছি। হ্যাঁ। মানে এখন পুরা চালাইতাম। 2-3 দিনে কত ইনকাম করছো আনুমানিক? 1000-2000 অইবো। ডেইলি? না। 2-3 দিনে? 2-3 দিনে। বুঝছি। কত নিরা ইন থাকি, মুরাদা থাকি গোয়ালাবাজার? 100 দে, 80ও দে, দুইজনে। তো ভিউয়ার্স, আমরা এখন দেখমু। লগে থাকউক্কা। আকাশ অবস্থা খুব খারাপ। এবারে ওরা কিচ্ছু নেই, এটা তাই না। আমি পাই না, আমার কোনো আশা নাই। কিতা? কিতা পাইতা? আমার কোনো আশা নাই। কান্দো না, কান্দো না। আশা নাই, না, ওলা কও। পাইতে মানুষ মরি যায়, বেশি ক্যামেরা লইয়া। মানুষ ওলার জন্য কিছু ত্রাণ সামগ্রী কিছু ও বিতরণ কররা, যেও করইন, যার তৌফিক আল্লায় দিছে, যেও করইন, নিজ হাতে করতা। বেচারা তো খানরা। কোনো চুর, বেইমান, বাটপাররা তো দিতা না। অনে একটা খাইছে, আমার কোনো আশা নাই। যদি লিডার দেখিয়া দিলাইন, তে লিডারে দেখাইবা দুই মশা দিয়া, আর তিন করে লাত দুইটা দিয়া, বলে, "ও, আমি দেরাম।" যদি আর বাদ বাকি কোন গান গুজামো। কুনু লিডারর গেছে দিয়ারি কুনু ত্রাণ বিতরণ করাইন না। যেউ দেইন, কইও নিজ আতে আইনা দিতা। ঠিক, ঠিক। যেউ পাইবো, খাইবো, তার আত্মায়ও দোয়া দিবো, আল্লায়ও দেখবা। আর বুলে অমুক লিডারর গেছে দিলাইছি 14 লাখ, অমুক লিডারে 50 হাজার বাচ্চা হকলটি হারাই দিবো, তার কলজা ভাই। ঠিক, ঠিক। হাছা কথা। তুমার খবর কিতা? পানি কিতা করে? আমারে পানি কিতা করতো? আমি পানিরে করি। যেমন। সো ভিউয়ার্স, একটু আগে আমি কইছিলাম যে বৃষ্টি আইবো, এখন তো বৃষ্টি আইছে। দেখউক্কা, বৃষ্টি আইছে। সবজিগুলা তারা গুররা, বৃষ্টিতে ভিজলে নষ্ট অই যাইবো। কিতা রে, তো কিতা খালি করে করে ঘুরে, ক কিতা? কিছু নাই। হ্যাঁ? ভালা আছি। ভালা নি তুই? ভালা। তো জাহাঙ্গীর, কিতা অবস্থা? অবস্থা আছি ভাই, পানি বন্ধ দিও তখন আমি। তো পানি ফুটো নয় রে ভাই, ইয়া আল্লাহ, মেঘ আইছে রে। তো ভিউয়ার্স, আমরা প্রচুর মেঘ। ভিউয়ার্স, মেঘ আইছে আমার অফিসো। দেখি রে। সো ভিউয়ার্স, ভারী বর্ষণ শুরু। আল্লাহ, আল্লাহ মাফ করতা সকলরে। জানি না কুন গজব আল্লাহ দিরা, কুন গজব ডালছইন। এত বৃষ্টি। সো ভিউয়ার্স, ভালা থাকবা। আমরা উমরপুর ইউনিয়নর লাগি, বৃহত্তর সিলেট বিভাগর লাগি আপনারা দোয়া করবা, যে বা যারা যেন ভিডিও দেখরা। অবস্থা ভালা নায়, মোটেও ভালা নায়, বৃষ্টি অইরো। কালকে দিনও মেঘ দিছে না, কিন্তু এখন মেঘ আইছে। আকাশ অবস্থা দেখউক্কা, আকাশো প্রচুর মেঘ, প্রচুর মেঘ আকাশো। জানি না আমরা এখন উমরপুর ইউনিয়ন কোন অবস্থায় আছে বা বৃহত্তর যে আপনার দাওরাই আছে, জগন্নাথপুর আছে, এরা কি বা কিলা অবস্থা আছে, একমাত্র আল্লাহ জানেন। আল্লাহু আকবার, আকাশো প্রচুর মেঘ। আল্লাহ মাফ করতা সকলরে। আমার ইউনিয়নবাসীর লাগি হকলে দোয়া করবা, যে বা যারা দেখরা বিদেশ থাকি, প্লিজ দয়া করে সবাই সহযোগিতা করার চেষ্টা করবা। আমি আশা করি যে আমরা ইউনিয়ন মানুষ সকলে চেষ্টা করবা সহযোগিতা করা, যারা বা দেশর বাইরে যারা আছইন, লন্ডন থাকি যারা দেখরা বা দেশর বিভিন্ন দেশ থাকি যারা দেখরা ভিডিও, প্লিজ ইউনিয়নবাসী যারা ক্ষতিগ্রস্ত, বন্যায় ক্ষতিগ্রস্ত, তারা সহযোগিতা করার চেষ্টা করবা, একটু একটু না হয় চেষ্টা করবা। সো আপাতত আমরা ইউনিয়ন থাকি বিদায় নিই, ভালা থাকবা সবাইকে, আসসালামু আলাইকুম।